హాయ్ ఫ్రెండ్స్, నమస్తే అండి. ఈరోజు మనము ఈ వీడియోలో మునగాకు ప్రయోజనాల గురించి మనము మాట్లాడుకుందాము. అంతేకాకుండా దానితో పాటు ఇంకొక దాని గురించి కూడా చెప్తాను. మా గార్డెన్లో వర్షం పడుతుంది. ఈ వర్షంలో మన మొక్కలు ఎలా ఉన్నాయో కూడా చూసేద్దాం ఫ్రెండ్స్. ఈ వర్షం పడుతున్నప్పుడు ఆ మొక్కల మీద ఒక్కొక్క చినుకు పడుతున్నప్పుడు చూడడానికి చాలా ఆహ్లాదంగా ఉంటుంది. అది కూడా నేను ఈరోజు ఈ వీడియోలో చూపించాలనుకుంటున్నాను. ఈ మునగాకు వల్ల మనకు ఎలాంటి ప్రయోజనాలు చేకూరుస్తాయి, ఆరోగ్యానికి ఈ మునగాకు ఎంతో ప్రయోజనం అనేది వస్తుంది. అదేంటిదో తెలుసుకుందాం. దానికి ముందుగా నా ఛానల్ కొత్తగా చూసేవారైతే మమతా హోమ్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, ఇంకా పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. నేను ఏ వీడియో అప్లోడ్ చేయగానే దాని నోటిఫికేషన్ అనేది మీ వరకు వస్తుంది. ఆ వీడియోలు చూడాలనుకుంటే పక్కన బెల్ ఐకాన్ని క్లిక్ చేయండి. ఇంకా లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్దాం. ఇగో ఇదేనండి మునగాకు. మునగ చెట్టు నుంచి మనము మునక్కాయలు తీసుకుంటాం కదా. మనం మునక్కాయలు సాంబార్లకి, కర్రీస్ వండుకోవడానికి మాత్రమే ఉపయోగపడుతుంది అనుకుంటున్నారా? అయితే తప్పు. మనకి ఈ మునగాకు సర్వరోగ నివారణి అనొచ్చు. ఎందుకంటే మనకు ఎలాంటి రోగాలైనా తగ్గించే శక్తి మనకు ఈ మునగాకులో ఉంటుంది. చూసారా ఎలా ఉందో మునగాకు. మాకు గార్డెన్లో మొక్క ఉందన్నమాట. మొక్క చాలా పెద్దగా వేపుగా పెరిగిపోతుంది. మునగ చెట్టు చాలా పెద్దగా ఉంటుందండి. అది చాలా పెద్దగా ఉందని సగాన్ని కట్ చేసామన్నమాట. ఈ ఆకును మొత్తము ఇలా ఇంట్లో పెట్టేసి కట్ చేసేసి ఈ ఆకుతోటి మనము ఎన్నో రకాల వ్యాధులను నివారించుకోవచ్చు. చూసారా కట్ అయితే ఎలా ఉందో, చాలా పెద్దదండి. దాన్ని ముక్కలు కట్ చేసేసుకోనమాట. ఈ విధంగా కట్ చేసేసి ఈ ఆకులను అయితే నేను ఏం చేస్తానైతే తర్వాత వీడియోలో చూద్దాం. ఇప్పుడు మునగ ఆకు గురించి తెలుసుకుందాం. మనకు మామూలుగా అయితే మునక్కాయలను మన నిత్యం మన ఆహారంలో తింటూ ఉంటాం కదా. ఈ మునక్కాయలనే కాకుండా ఆకుల్లోనూ కూడా మనకి అద్భుతమైన ప్రయోజనాలు అయితే ఉన్నాయని మనకు పరిశోధనలో వెల్లడైంది. ఈ మునగాకులో విటమిన్ ఏ కానీ విటమిన్ సి కానీ పుష్కలంగా ఉంటాయి. అలాగే కాల్షియం, ఫాస్ఫరస్, ఐరన్ కూడా మునగాకులో పుష్కలంగా ఉంటాయి. ఇంకా చెప్పాలంటే అసలు 4000 5000 ఏళ్ళ నుంచి మన పూర్వీకులు మునగాకును ఒక మెడిసిన్ తయారీలో వినియోగిస్తున్నారంటే ఈ ఆకు గొప్పతనం ఎంతో ఉంటుందో మీరే అర్థం చేసుకోండి. ఈ ఆయుర్వేదంలో కూడా 300కు పైగా వ్యాధులను నయం చేయడానికి కూడా మునగాకును అనేది ఉపయోగిస్తూ ఉంటారనమాట. మునగాకులో విటమిన్స్ కానీ మినరల్స్ కానీ చాలా సమృద్ధిగా ఉంటాయి. క్యారెట్లు మనం తింటూ ఉంటాం కదా. క్యారెట్లు తింటే మాత్రం వచ్చే విటమిన్ని 10 రెట్లు అధికంగా మనకు మునగాకు ద్వారా పొందవచ్చు. కళ్ళ వ్యాధులకు, మన కళ్ళకు సంబంధించిన ఎలాంటి వ్యాధులనైనా తగ్గించడంలో మునగాకు చాలా బాగా ఉపయోగపడుతుంది. అంతేకాకుండా పాల నుంచి లభించే కాల్షియం 10 రెట్లు అధికంగా మునగాకు నుంచి వస్తుంది. ఇలా ప్రతి దాంట్లో మనము చూస్తూ ఉంటే పెరుగు కానీ అరటిపండ్లు, మనము మామూలుగా ఫ్రూట్స్ తింటూ ఉంటాం కదా. ఈ అరటిపండ్లో ఉండే పొటాషియం కూడా మనకు 15 రెట్లు కంటే కూడా ఇంకా అధికంగా మునగాకు నుంచి మనం పొందవచ్చు అనమాట. ఎన్నో లాభాలు ఉన్నాయండి. ఇలా ఎన్నో ప్రయోజనాల్ని మనం మునగాకు ద్వారా ప్రయోజనాలు అనేది అయితే పొందవచ్చు. థైరాయిడ్ ఉన్న వాళ్ళు కూడా న్యాచురల్గా హోమ్ రెమెడీ అని కూడా చెప్పుకోవచ్చు. మునగాకు థైరాయిడ్ ఉన్న వాళ్ళకి ఈ రెగ్యులర్గా మనము మునగాకుతోటి ఎలాంటి ఆహార పదార్థాలైనా తీసుకోవడం వల్ల కూడా మన ఆరోగ్యానికి మాత్రం థైరాయిడ్ సమస్య అనేది తగ్గించుకోవచ్చు. ఇంకా చెప్పాలంటే ఈ మునగాకులో ఉండే క్లోరోజెనిక్ యాసిడ్ ద్వారా బ్లడ్లో ఉన్న షుగర్ లెవెల్స్ కూడా కంట్రోల్ చేస్తుందంట. అంటే షుగర్ పేషెంట్స్కి మునగాకు చాలా ఒక మంచి చక్కటి అద్భుతమైన ప్రయోజనం అయితే చెప్పవచ్చు. ఇంకా చెప్పాలంటే మనము ఈ మునగాకు రసాన్ని కూడా మనము తాగవచ్చు. కషాయ రూపంలో కూడా మనం మునగాకును అనేది అయితే తీసుకోవచ్చు. ఇంకా చెప్పాలంటే బాలింతలు డెలివరీ అయిన తర్వాత కూడా ఈ మునగాకుతో వండిన మునగాకు ప్లస్ కొన్ని ఉల్లిపాయ ముక్కలు, ఎల్లిపాయలు ఎక్కువగా వేసి కర్రీ చేసి వండినా కానీ వాళ్ళకు లభించే డెలివరీ అయిన తర్వాత స్త్రీలకు వీక్నెస్ అనేది ఉంటుంది కదా. అలాంటి తగ్గించడంలో మనకి మునగాకు వల్ల ఇవన్నీ వేసుకొని కర్రీ చేసి పెట్టడం వల్ల కాల్షియం, ఐరన్, విటమిన్లు పుష్కలంగా లభిస్తాయి. మునగాకు గర్భిణీలకు కానీ బాలింతలకు కానీ తల్లులతో పాటు పాలు తాగే పిల్లలు కూడా ఆరోగ్యంగా ఉంటారనమాట. ఇందులో అన్ని పోషక విలువలు అనేటివి చాలా ఎక్కువగా ఉంటాయి. పాలిచ్చే తల్లులకు మునగాకు కూర వండి పెడితే పాలు కూడా సమృద్ధిగా పెరుగుతాయి.
కాల్షియం తక్కువగా ఉన్నవారు మహిళలకు ఈ మునగాకు ఒక అద్భుతమైన న్యాచురల్ హోమ్ రెమెడీ అని చెప్పుకోవచ్చు. మునగాకులు ఉండే ప్రతి విటమిన్స్ కానీ, కాల్షియం కానీ, ఐరన్ కానీ ఆడవారికి కొందరికి తక్కువగా ఉంటుంది కదా, అలాంటి వారికి ఇది చాలా ఒక గొప్ప అద్భుతమైన ఔషధం అండి. మనం ఏదో ఒక రూపంలో ఈ మునగాకును తీసుకోవడం అనేది ఆరోగ్యానికి చాలా మంచిదండి. ఈ మునగాకులో మనకి 100 గ్రాముల మునగాకులో ఉండే పోషక పదార్థాలు 75.9% నీరు ఉంటే, పిండి పదార్థం వచ్చేసి 13.4 గ్రాములు, ఫ్యాట్స్ 17 గ్రాములు, మాంసాకృతులు 6.7 గ్రాములు, కాల్షియం 440 మిల్లీగ్రాములు, ఇలా ఐరన్ 7 మిల్లీగ్రాములు, సి విటమిన్ 200 మిల్లీగ్రాములు, ఖనిజ లవణాలు 2.3%, పీచు పదార్థం 0.9 మిల్లీగ్రాములు, 97 క్యాలరీలు ఉంటాయి. ఇలా అద్భుతమైన ప్రయోజనం చేకూర్చిన ఈ మునగాకును మనం ఏదో ఒక రూపంలో తీసుకుందాం. సర్వరోగ నివారిణి, ఎలాంటి రోగాలనైనా నయం చేసే శక్తి మనకు ఈ మునగాకులో ఉంటుంది. మనం ఏదో వారానికి దొరకకపోతే వారానికి ఒక్కసారైనా, అది కాకపోతే 15 రోజులకు ఒకసారైనా సరే మనము ఈ మునగాకు కూరను కానీ, చపాతీని కానీ ఏదో ఒక రూపంలో మాత్రం ఖచ్చితంగా తీసుకొని మన ఆరోగ్యాన్ని మనం కాపాడుకుందాం. ఇక్కడ హైదరాబాద్లో వర్షం పడుతుంది. వర్షం పడుతున్నప్పుడు ఒక్కొక్క చినుకు ఆ గార్డెన్లో ఆ మొక్కలపైన అలా పడుతూ ఉంటే చూడడానికి చాలా అద్భుతంగా అనిపిస్తుంది, చాలా బాగా అనిపిస్తుంది. నేను దాన్ని ఒక చిన్నగా షూట్ చేశానండి. అది కూడా ఇప్పుడు మీకు చూపిస్తాను. చాలా అద్భుతం అనిపిస్తుంది ఆ వర్షం పడుతున్నప్పుడు. అలా చూస్తున్నారు కదా, మా గార్డెన్ చిన్న గార్డెన్. వర్షం పడుతున్నప్పుడు ఈ విధంగా షూట్ చేశాను మొక్కలు. ఇక్కడ చూసారా, ఇదేమో దొండ తీగ అనమాట. ఇలా కట్టేశాను అనమాట, బాగా తీగ పారుతుందని ఈ విధంగా అయితే పెట్టేశాను ఫ్రెండ్స్. నేనైతే ఇంకా చిన్నగా అయితే ఇలా పెట్టుకున్నాను నా గార్డెన్లో. ఇదేమో కలబంద, ఇంకా పక్కన వచ్చేసి తమలపాకు మొక్క అనమాట. చూసారా ఎలా ఉందో, చాలా పెద్దగా ఉంటుంది. ఒక్కొక్క ఆకు వచ్చేసి చాలా పెద్దగా ఉంటుంది. చూసారా, ఒక్కొక్క చినుకు అలా వర్షం పడుతున్నప్పుడు చూడడానికి చాలా బాగుంటుందండి, గ్రీనరీగా అనిపిస్తుంది మనకి. అలా వర్షం పడుతున్నప్పుడు షూట్ చేసినప్పుడు లైట్గా అప్పుడు వర్షం పడుతుందనమాట. పడుతున్నప్పుడు ఆ విధంగా అయితే షూట్ చేశాను. ఇక్కడ మనీ ప్లాంట్, ఇంకా ఇది చూసారా, ఈ చెట్టు ఏందనుకుంటున్నారా, వర్షం పడుతున్నప్పుడు అది ఎలా ఉందో చూడడానికి చాలా అద్భుతంగా ఉంది. వాటి మీద ఒక్కొక్క చినుకు ఈ విధంగా అనిపించింది నాకైతే. ఇది సత్యనారాయణ చెట్టు అంటారండి. మనకు సత్యనారాయణ వ్రతం చేసినప్పుడు దానికి పువ్వు పూస్తుంది, ఆ పువ్వును పెడతారనమాట సత్యనారాయణ స్వామికి. ఇంకా ఇది వచ్చేసి మనకి బ్రహ్మకమలం చెట్టు అనమాట. ఇది బ్రహ్మకమలం. ఇలా కొన్ని మొక్కలు అయితే పెంచుకుంటున్నాను. చూస్తున్నారు కదా ఎలా ఉందో వర్షం పడుతున్నప్పుడు ఈ విధంగా మొత్తం. సౌండ్ చూస్తున్నారు కదా ఎలా వస్తుందో. ఇదిగోండి వర్షంలో నా మొక్కలు చూస్తున్నారా ఎలా ఉన్నాయో. ఇది మొన్న రీసెంట్గా పెట్టానన్నమాట. సౌండ్ చూస్తున్నారు కదా ఫ్రెండ్స్ ఎలా వస్తుందో, చాలా హెవీగా సౌండ్ వస్తుంది. ఇది వచ్చేసి శంఖపుష్పి అండి. చెట్టు వచ్చేసి చాలా గుబురుగా తీగలాగా అల్లుకుంటుంది. మనకి శంఖం పూలు పూస్తుంటాయి, బ్లూ కలర్ నీలిరంగు పూలు అనమాట. 4-5 చెట్లు ఉన్నాయి. ఇక్కడ వచ్చేసి ఇవి పచ్చిమిర్చి అండి, హైబ్రిడ్ పచ్చిమిర్చి. చాలా పెద్దగా అవుతుంది కానీ కాయలైతే కాయలేదు ఇప్పటి వరకు అయితే. ఇది షో చెట్టు. ఇలా అయితే కొన్ని మొక్కలు అయితే పెంచుకున్నానండి నేనైతే. ఇట్లా వర్షంలో గ్రీనరీ కనబడితే చూడడానికి బాగా అనిపిస్తుందని అయితే షూట్ చేశాను. మొత్తం వాటర్ ఉన్నాయి ఆకుల మీద, మొక్కలపైన మొత్తం వచ్చేసి. ఇది కరివేపాకు చెట్టు. దీనికి ఇట్లా ఈ విధంగా అయితే పువ్వులు అయితే పూసాయి. చూస్తున్నారు కదా ఎలా పడుతుందో వర్షం. ఇక్కడ మొక్కలు ఇంకా ఇవి పైన అనమాట, టెర్రస్ పైన. ఈ విధంగా వర్షం అనేది చాలా హెవీగా వస్తుందండి హైదరాబాద్లో వచ్చేసి. నాకు ఈ నేచర్ వర్షం పడేటప్పుడు చాలా బాగా అనిపించేది, అందుకే నేను షూట్ చేద్దామని షూట్ చేస్తున్నాను అనమాట. ఫ్రెండ్స్ చూశారు కదా ఈరోజు గార్డెన్ వీడియో వచ్చేసి. గార్డెన్లో ఇట్లా వర్షం పడుతున్నప్పుడు ఎలా ఉన్నాయి, మా మొక్కలు ఎలా ఉన్నాయి చూసారు కదా. ఇంకా దీంతోపాటు మనం మునగాకు ప్రయోజనాలను కూడా తెలుసుకున్నాం. ఇలా ఈజీగా మనం మునగ చెట్టును, లేదు మనకు మునగాకు దొరకలేకపోతే మన చుట్టుపక్కల ఎవరి దగ్గరైనా మునగ చెట్టు ఉంటే మునగాకును తెచ్చుకొని ఏదో ఒక రూపంలో మనము మునగాకుతోటి కర్రీ వండుకున్నా కానీ, రసం, కషాయ రూపంలో కానీ, పప్పు, ఏ విధంగానైనా సరే వారానికి ఒక్కసారైనా కానీ దొరికినప్పుడు ఆహారంలో ఒక భాగంగా తీసుకోవడం వల్ల
ఎన్నో రోగాలకు ఒక 300 పైగా రోగాలకని చెప్పుకోవచ్చు. లేదంటే సర్వరోగ నివారణ అని కూడా చెప్పుకోవచ్చు. ఎలాంటి రోగాలైనా తగ్గించే శక్తి మనకు ఈ మునగాకులో ఉంటుంది. ఈ విధంగా మనం మునగాకును వాడుకొని మన ఆరోగ్యాన్ని మనం కాపాడుకుందాం. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. ఇంకా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా నేను మంచి మంచి వీడియోలు పెట్టడానికి ట్రై చేస్తాను. నా వీడియోస్ని మిస్ అవ్వకుండా ఉండాలి అంటే ఖచ్చితంగా నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ వాచింగ్ దిస్ వీడియో. నెక్స్ట్ వీడియోలో మళ్ళీ ఇంట్రెస్టింగ్ టాపిక్ తోటి మళ్ళీ